దేవుని నామానికి స్తోత్రం కలుగును గాక. సజీవమైన వాక్యము లేవియకాండం 21వ అధ్యాయం 24వ వచనం. నా పరిశుద్ధ స్థలములను అపవిత్రపరచకూడదు. పరిశుద్ధుడైన తండ్రి, నీకు వందనములు, స్తుతులు, స్తోత్రములు చెల్లిస్తున్నాం. ఈరోజు నీ వాక్యము ద్వారా మమ్మల్ని దర్శించిన విధాముడి స్తోత్రాలు చెల్లిస్తున్నాం. అవును ప్రభా, నీవు నివాసము చేయుచున్న స్థలములను తండ్రి అపవిత్రపరచకూడదని సెలవిచ్చిన ప్రకారముగా, అవును ప్రభా, పరిశుద్ధ స్థలములను అపవిత్రపరచకుండా మా యొక్క అవిధేయతతో, మా యొక్క వ్యసనముల చేత, మాలో ఉన్న ఆయాసకరమైన జీవితము ద్వారా నీ సన్నిధికి వెళ్ళి తండ్రి మేము అపవిత్రపరచకూడకుండా, ఇదిగో నీ స్థలములను సైతము మేము అపవిత్రపరచకుండా తండ్రి మమ్మును మేము జాగ్రత్త పరచుకుంటూ నీ సహాయం దయచేయండి అయ్యా. నీ పరిశుద్ధ స్థలములను అనుదినము ప్రభువా నూతనముగా పరిచర్యలు తండ్రి పరిశుభ్రపరుస్తూ తండ్రి అయ్యా పవిత్రపరచుటకు తండ్రి ప్రతి ఒక్క మానవునికి అయ్యా జ్ఞానమును వివేకమును అనుగ్రహించండి తండ్రి. నీ స్థలమును పరిశుభ్రంగాను, నీ స్థలములను తండ్రి అయ్యా గొడవలతో, తగాదాలతో, తండ్రి రాజకీయాలతో నాయన నాశనము చేయకుండా తండ్రి నీ యొక్క ఆత్మ నీ యొక్క స్థలములలో తండ్రి నివాసము చేయుచున్నదని ప్రతి ఒక్క బిడ్డ తెలుసుకోవడానికి సహాయం తెచ్చమని యేసు నామములో అడుగుచున్నాము తండ్రి. ఆమేన్, ఆమేన్, ఆమేన్.